డియర్ డాక్టర్ టీవీ, నేను వృత్తిరీత్యా టీచర్ను. నాకు గత వారం రోజులుగా దగ్గుతో పాటు రక్తం పడుతుంది. గొంతు మంటగా కూడా ఉంటుంది. రోజు ఉప్పు నీళ్లతో గార్గిల్ చేస్తున్నా కానీ ఎలాంటి ఉపశమనం లేదు. ఇదెలాంటి సమస్యనో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. ఏమంటే మీరు చెప్పిన దాన్ని బట్టి ఏంటంటే యూజువల్గా ఎక్కువ మందికి మనం కంటిన్యూస్గా దగ్గుతున్నా, గొంతులోంచి గట్టి కేకరిస్తున్నా కూడా గొంతులోంచి బ్లడ్ పడే అవకాశం ఉంటుందండి. ఎక్కువ మందికి గొంతులో నుంచి అక్కడ ఉన్న మ్యూకోజా డ్యామేజ్ అయిపోయి రప్చర్ అయ్యి గట్టిగా కేకరీయటం వలన గొంతులో ఉన్న కప్పను దిద్దని చాలామంది ఏలు పెట్టి లాగటం, గట్టి కేకరేం చేస్తుంటారు. దీనివల్ల బ్లడ్ పడుతుంటుంది. రెండోది, మీరు ఉప్పు నీళ్ళతో క్లీన్ చేస్తున్నాను అంటున్నారండి. యూజువల్గా దగ్గు వచ్చినప్పుడు గొంతు నొప్పి లేకపోతే ఈ ఉప్పు నీళ్ళతో క్లీన్ చేయటం వలన ఆ ఉప్పు కూడా మరొక ఇరిటెంట్గా ఫామ్ అయ్యి దాన్ని దగ్గుని ఇంక్రీజ్ చేస్తుంది అనమాట. సో ఫస్ట్ మీరు ఏం చేయాలంటే ఉప్పు నీళ్ళతో పుక్కులించి చేయటం ఆపేయండి. దగ్గరలో ఉన్న డాక్టర్ గారిని సంప్రదించండి. అసలు ప్రాబ్లం ఎక్కడైనా ఐడియా వస్తుంది అనమాట. సపోజ్ గొంతులో కానీ ఆ స్వరపేటికి దగ్గర కానీ ఏదన్నా ఉన్నట్టయితే మనకి ఎండోస్కోప్లో చూసినట్టయితే తగ్గిపోతుందండి. యూజువల్గా ఏం చేస్తామంటే ఇన్ఫెక్షన్ ఉంటే ఒక 5-6 రోజులు మెడిసిన్స్ ఇస్తాం. యూజువల్గా మెడిసిన్స్తో పాటు దగ్గు తగ్గి గొంతు కూడా రిలీఫ్ వచ్చి ఆ బ్లడ్ పట్టడం కూడా ఆగిపోయిద్దండి. ఒకవేళ ఆ తర్వాత కూడా మీకు బ్లడ్ పడుతుంది, బాగా దగ్గు వస్తుందంటే ఒకసారి బ్రాంకోస్కోపిక్ ఎగ్జామినేషన్ చేయించడం మంచిదండి. దీంట్లో ఒక్కోసారి మనకేముందంటే బ్రాంకస్లో కానీ ట్రేకియాలో కానీ చిన్న ట్యూమర్స్ ఉండి అవి కూడా బ్లడ్ని ప్రొడ్యూస్ చేస్తాయి అనమాట. కాఫ్తో పాటు కాఫ్ కూడా కంటిన్యూస్గా ఉంటుంది. ఇదే కాకుండా మీరు బర్నింగ్ సెన్సేషన్ అని కూడా అంటున్నారండి. ఈ బర్నింగ్ సెన్సేషన్ వల్ల కూడా ఏమైందంటే కడుపులో గ్యాస్ ప్రాబ్లం అలాంటిది ఉన్నా కూడా ఈ గ్యాస్తో పాటు కొంచెం ఎక్కువ ఉంటే అల్సర్స్ ఫామ్ అయితే వ్యారికోజ్ వెజల్స్ ఉన్నా కూడా అక్కడ నుంచి బ్లడ్ బయటకు వస్తుందండి. యూజువల్గా ఏమైందంటే ఆ గ్యాస్ పైకి వచ్చేసి మనకు త్రోట్లో బర్నింగ్ సెన్సేషన్ దగ్గు వచ్చేటట్టు చేస్తాం అనమాట. ఆ టైంలో ఆ గ్యాస్ పైకి వచ్చేటప్పుడు అక్కడ ఏదైనా అల్సర్స్ ఉన్నా, పచ్చిపుళ్ళు లాంటి గ్యాస్ట్రిక్ అల్సర్స్, ఈసోఫేజియల్ అల్సర్స్ ఉన్నా కూడా దాంతోపాటు పైకి బ్లడ్ రావచ్చు. సో ఇక్కడ మనం ఏంటంటే మెయిన్గా ఫస్ట్ ఒక 5-6 రోజులు మందులు వాడి తగ్గనట్టయితే ఎగ్జామినేషన్ చేసుకోవటం, బ్రాంకోస్కోపీ ద్వారా లంగ్స్ని ఎగ్జామినేషన్ చేసుకొని ఒకసారి ఖతర్నాక్ ప్రాబ్లం ఉంటే వాటిని రూల్ అవుట్ చేసుకోవటం మంచిదండి.